일주일을 앉지도 못하겠어 뭐가 그리 웃으냐? 야 그만해 그만해 그만두지도 못해 이게 약올리잖아 한심들하다 이제 손가락만 빨고 앉아있게 생겼으니 배고파 죽겠어 그래? 그놈의 사자들만 아니면 우리가 왕노릇을 할텐데 난 사자가 싫어 뻔뻔스럽고 털 많고 냄새나고 게다가 하나같이 못생겼어 오 사자들이 그렇게 형편없진 않을텐데 오 스카 누군가 했지? 냄샌 사자나 성토하는 중이야 스카의 형 무파사 맞아 그랬군 공포의 대상이지 이만 들어도 다리가 푸들부들 떨려 무파사 우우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 우 으 매력있어 왕은 아니지만 스카는 포비가 철철로 넘어져 그래 혹시 먹을 것 좀 가져왔어 스카 아니 저 형님 대장님 너희들은 이걸 먹을 자격이 없어 사자 새끼들을 눈앞에 갖다 맞추던데 그거 하나 잡아먹지 못하겠지 정말 이 무파살만 아니었으면 잡아먹고도 남았어 맞아 우리들 어쩌겠어 무파살 죽여 바로 그거야